సందర్భం ఏదైనా మన ఫ్యాషన్ డెస్టినేషన్ ఒకే ఒకటి KLM ఫ్యాషన్ మాల్. తక్కువ ప్రైస్, ఎక్కువ కలెక్షన్ విచ్చేయండి. న్యూ గాజ్వాద మరియు జగదాంబ సెంటర్, వైజాగ్. దయచేసి వినండి. 12:55 రావలసిన 1-8-0-4-7 హౌరా పాస్పోర్ట్ గ్రామ అమరావతి ఎక్స్ప్రెస్ ఈ రోజు 2 గంటలు ఆలస్యంగా నడుస్తుంది. అసౌకర్యాలు एक्सप्रेस जो 12:55 पर आती है वह हम 2 घंटे तुरंत चल रही है। यात्रियों को हुई असुविधा के लिए खेद है। ट्रेन नंबर 1804-7 हावड़ा अमरावती arrive at 12 hours 55 minutes is now running late by 2 hours. The inconvenience caused is deeply regretted.